శుభోదయం. భారతీయ డైరీ ఫామ్ ఛానల్కి స్వాగతం. నా పేరు అనిల్. నేను గత 2 నెలలుగా ఈ యొక్క ఫామ్లో పనిచేస్తున్నాను, అసిస్టెంట్గా పనిచేస్తున్నాను. ఈ యొక్క ఫామ్లో 10 ఆవులు ఎద దశకు రావడం లేదు. అంటే సహజంగా ఎద దశకు రావాలంటే మనకు 2 లేదా 3 నెలల సమయం పట్టే అవకాశం ఉంటుంది. కాబట్టి ఈ యొక్క సహజంగా రావాలంటే 2 నెలల సమయం పడుతుంది, పోషణ ఖర్చు ఎక్కువ అవుతుంది. కాబట్టి ఈ యొక్క ఎద దశకు రావడానికి మేము మెడిసిన్ యూజ్ చేస్తున్నాము. మాకు సైక్లోమిన్ 7 అనేటువంటి మెడిసిన్ని రిఫర్ చేశారు. అదేవిధంగా మేము ఈ యొక్క ట్యాబ్లెట్లను వాడుతున్నాము. ప్రతిరోజు ఉదయం ఈ యొక్క ఆవులు దాన తిన్న తర్వాతకి రోజు 2 ట్యాబ్లెట్లను అందించినట్లయితే 10 రోజుల్లో ఈ యొక్క ఆవులు ఎద దశకు రావడానికి అవకాశం ఉంటుంది. ఈ యొక్క మెడిసిన్ వాడడం అనేది పాడి పరిశ్రమలో పాల ఉత్పత్తి మరియు పశుగ్రాసం పెంచడం ఎంతైతే ఇంపార్టెంటో ఈ యొక్క మెడిసిన్ వాడి ఈ యొక్క ఎద దశకు తీసుకురావడం, క్రాసింగ్ చేయించడం, ఇట్లాంటి అంశాలు మన రైతులు గమనించినట్లయితే, పాటించినట్లయితే రైతులందరూ అధిక లాభాలు రావడానికి అవకాశం ఉంటుంది. కాబట్టి ప్రతి ఒక్కరి యొక్క అంశాలను తెలుసుకొని పాటించాలని కోరుకుంటుంది. ఇలాంటి మెలకువలు మరియు చిట్కాలు మీకు ముందు అందించబోతూ ఉన్నాం. భారతీయ డైరీ ఫామ్ కుటుంబాలకు ధన్యవాదాలు. एकदम अकराव जहाज चलो चलो